যে জাত রইদ উঠছে। এরে, ইনো বইয়া কিতা কররায়? ভাত খাইতায় কুন সময়? হায় রে হায়, তুমি তো আছো খালি খানির চিন্তাত। আমি তুমার জামাই, তুমি অইলে গিয়া আমার বউ। তুমি পারো না নি অনো চেয়ার এখান লইয়া আইয়া বইয়া সুখ দুঃখর দুই গাল মাত মাততে? খালি সুখ দুঃখর মাত মাতলে অইবো নি? ঘরর রান্দা বাড়া কে করতো? রান্দার লাগি দরকার অয় মানুষ এগু রাখিলিমু। এর বাদেও তুমারে রানবার দিতাম নায়। আর আমি কিতা তুমারে খালি রান্দার লাগি বিয়া করছি? তুমি অইলে গিয়া আমার একমাত্র বউ, তুমারে লইয়া আমি অবায় অবায় যাইতাম, ফাকাইতাম, নানান জাতর নানান জিনিস দেখতাম। ইতা লাম্বা লাম্বা মাত মুখ দিয়াই মাতো, একদিন তো কুনুখানে লইয়া গেলায় না। ইয়া আল্লাহ, তো তুমি আমারে ভুল বুঝিলিলায়। তুমি খালি একটা বার কইয়া দেখো, তুমি কুন জাগাত যাইতায়। আমি চক্কর আলিয়ে নিজে তুমারে লইয়া যাইমু। হাছাউ তুমি আমারে লইয়া যাইবায় নি? হায় রে হায়, তুমি মনো কর চক্কর আলিরে অখনো বালা করি চিনছো না। চক্কর আলি অইলা গিয়া এক কথার মানুষ, যেখান কইবা অখান। খালি কইয়া দেখো কুন জাগাত যাইতায়। হুনছি তুমার তানর গ্রামটা বড় সুন্দর। তুমি কিতা আমরার গ্রাম দেখাত যাইতায় নি? অয়। হ্যাঁ? ও বা, ঠিক দেখো। মানষে মানষর জামাই লইয়া ফারাকো ছাড়াকো বিভিন্ন ছায় সুন্দর জাগাত যায়, গাড়িয়ে উঠিয়া যায়, আর তাই বুলে গাঁও দেখতো। আচ্ছা, যাই হোক, তুমি যখন আমরার গাঁওর প্রাকৃতিক মনোরম সুন্দর পরিবেশ দেখতায় চাইরায়, তে আমি চক্কর আলিয়ে লইয়া যাইমু। অনে কিতা আমি আইয়া ভাত খাইলিতাম? অয়, অয়, আইয়া খাইলাও। আচ্ছা, ভাত তো খাইমু, আগে কওছাইন তরকারি কিতা রানছো? ইছা মাছ দিয়া লতা আর লগে ইলিশ মাছ। হায় রে হায়, ইটা তো তুমি আমারে আগে কইতে আছলায়, ইটা খাইতে আবার মানষে দেরি করে নি? আমি তো তুমারে আগে আইয়া কইছি। ওই যে অত মাত মাতিও না, অনে বাইতে খাইয়া যে কাপড় চোপড় পিন্দো, আর না দিরং অই যাইবো। অইছে, তুমিও দিরং কররায়। ওই যে অত মাত মাতি, দেখো, কারবারি করে, কারবারি যাইছে নি যা। হায় রে হায়, মানুষ যায় ফারাকো, তারা যাইতা গাঁও দেখাত। হালার, বয়সটা বাটি ধরিল রে বেটা রে। আইজ পর্যন্ত সুন্দর এগু বউ পাইলাম না। পাইতায় কিলা? তুমি তো মিয়া নিষ্কর্মা, কুনু কাম কাজ জানো নি তুমি? বেটিগু আইয়া খাইতো কিতা মাটি নি? আহা, তুই রে বেটা খালি আমারে ভুল বুঝোস। তুমার ইতা 12 মাইয়া তো গফ থও ফালাইয়া, ইতা তো 12 মাসও হুনিয়ার। গাঁওত কিতা ঘটিয়া যার ইখান খবর রাখো নি? আমি আমার খবরও রাখতে পারিয়ার না, আর গাঁওর খবর রাখতাম কিলা বেটা? তুমার মাত হুনিয়ারলে আমার খালি ভিতরে রাগ রাগ করে। ইতা মাত থও ফালাইয়া। ইয়ো, চক্কর আলী ভাইয়ে হুনছি কসমা ফুরি এগু বিয়া করিয়া আনিলছইন, জানো নি ইখান? ই বুড়া বেটা এগুর মাত মাতিয়া লাভ নাই। ই বেটা এগু আস্তা নল ফেরত। ফেরত থউক আর যেছা থউক, তুমার থাকি তো বালা আছে, তুমি তো মিয়া একটা আটকুরা। তোর মাত হুনিয়া জানে কর কিবা না, আইজও তোরে বিয়া করি দেখাইলতাম আমি। তুমার পক্ষে ইটা কুনুভাবেউ সম্ভব নায়। আচ্ছা হুন, ইয়ো, কিতা চক্কর আলী ভাইর কিতা বউ হাছাউ সুন্দর নি বে? সুন্দর আর বান্দর, তুমি ইতা দি কিতা করতায়? না, সুন্দর অইলে মনো কর নিজর নয়নে গিয়া এক নজর দেখিয়া আইলাম এনে। তুমি আবার এক নজর দেখতায় কিতা? দেখলে তো আমি দেখমু। আমি অইলাম নায়কর লাখান, তাই আমারে পছন্দ করবো। দূর, দূর, বদমাশর বদমাশ। বিয়াতি বেটি অইলে আবার তারে পছন্দ করবো। তুমি কিতা লুচ্চা কম নি? তুমি কুন আকলে কইলায় আরেক বেটার বউরে দেখাত যাইতায়? এই, এই মন্নুস, খবরদার কইলাম, যুদি আরেকটা কথা মুখ থাকি বার করবে দেখ, খুব অসুবিধা অইযিবো। কেনে তুমি গুলিয়া খাইলিবায় নি? তাই আমার প্রেমিকা তাই। হি? তুমি কিলা নিবায় গি? দূর, দূর, তোর কান্দাত বওয়ার থাকি না বওয়া তো বালা। তুমার খাইছলতর দস্তুরে তো আইজ বেটিন্তর মুখ দেখতায় পারছো না। হি? চারটে ওখানে আটাই নেই, বুঝছেন নি? আও। এই যে হায়, তুমারও জানে কর, রোজির মাঝে, রোজির মাঝে গাঁও দেখতায়। আসসালামু আলাইকুম চক্কর আলী ভাই। ওয়ালাইকুম আসসালাম। তুইও তো ভালা অইলে কিলা রে? ইয়া আল্লাহ দাদা, আপনে আমারে শয়তানিত কুনদিন পাইলা? না, না, তুমি যে জাত বালা, ইখান আমার বালা করি জানা আছে। আচ্ছা, চক্কর আলী ভাই, আপনার লগে ই কে? লগে অইলা গিয়া তুমার নতুন ভাবি। কেনে, কুনু সমস্যা নি? না, আপনার বউ লাগের না, লাগের আপনার ফুরি। কিতা কইলে রে হারামজাদা? আতো সাক্ষী দেখরে নি? না, না, চক্কর আলী ভাই, আপনে উত্তেজিত অইন না যে। কিতা আবার উত্তেজিত অইতাম আর না অইতাম, হে? তুই আমার বউর সামনে তুই আমারে কত বড় কথা কইছস। আচ্ছা ভাবি, আপনার বয়স কত? বয়স দি তুই কিতা করতে? বেটিন্তর আবার বয়স জিকাইন নি? আমার বয়স 23 বছর। তুমার বয়স 23? তুমি 23 বছর ফুরি অইয়া কিলা 83 বছর বুড়ারে বিয়া করলায়? এই তুই বুড়া কারে করতে? তুই বুড়া কারে করতে হারামজাদা? তে কিতা তুমি জুয়ান কইতাম নি তুমারে? জুয়ান নি তুমি? তে আমি জুয়ান নায়, তে আমি কিতা বুড়া নি? অখন আমার এক মুরগর বয়স অইছে না। আচ্ছা ভাবি, তুমার বাপে অউ কামখান কিলা করলা? কেনে রে? তুই কিতা তাইর বাপর গেছে টেকা উকা পাস নি? তুমি বুড়া বেটা চুপ থাকো, তুমার লগে আমার কুনু মাত নাই। ভাবি, আপনার বাপে কিতা আমার লাখান কুনু জুয়ান ফুয়াইন উয়াইন পাইলা না নি? অউ বুড়া বেটার লগে বিয়া দিলাইলা। দুরো ভাই, আপনে অউ যে কিতা কইন? এই মন্নুছ আলী, তুই কিন্তু আমার সীমা লঙ্ঘন করিলিরে। আহা, উবাও রে, তুমি মাতিও না। আচ্ছা ভাবি, অখনো সময় আছে, একবার আমার কথা চিন্তা করি দেখো না। তুই গেলে নি আমার আগে থাকি? গেলে নি না, নে, চাচ্ছি, বাড়ি গিয়ে একবারে। খবিস, খবিস। এ রে, তুমিও তাই গুলো গেলে এই মাত মাতো, ইটা লাগি বয়স, ইটা কওয়া লাগে নি? ইটা ফুয়াইন অইলো গিয়া চরিত্রহীন। দেখরায় নি, মাতাইয়া একবারে ঘাম ছুটাই ফেলাইছে। খবিসর খবিস খানোর, হ্যাঁ? আমি আবার আমার নতুন বউ, আমি বারোইছি এলাকার সুন্দর প্রাকৃতিক মনোরম দৃশ্য দেখাইতাম। হে আইয়া অনে উঠিয়া কয়, বয়স কত, অখনো সময় আছে, হ্যাঁ? অখন মেরা ভিতরে বই দিলে, চলে গিয়ে অনে মাতো না কেনে। আর এলাকা দেখার দরকার নাই। দরকার অয় বাড়ির টিভি দেখবায়, টিভির মাঝে এলাকার সুন্দর বড় বড় দেশর ছবি দেখবায়। তার হবায়, হবায়, তা এলাকা মারাইও না, এলাকার পরিবেশ মারাইও না। চিন্তা করতে নাই, আমার বউরে চোখ দিয়ে জ্বালাইলিবা এখন, হ্যাঁ? কোনবায়, কোনবায়, কোন কাম গোছাইব? এই যে হায়, শান্তি পাইলাম না, কিতা পাইলাম জীবনে, বিয়া করিয়া শান্তি নাই। একটা টান ভাড়া দিয়া আছো, টান ভাড়া দিয়া, কইন্যা ভাড়া দিও না, কইন্যা ভাড়া দিও না, হায় রে হায়। ইটা তো এলাকার কারণে ঠিক নাই। আছো একটা টান ভাড়া দিয়া আছো, চিন্তা করো। হায় রে হায়, শান্তি পাইলাম না, বিয়া করিয়া শান্তি নাই, দেখরায় নি। গুলাম ফুয়াইন্তে কিতা হালত লাগাইছে, কোন হালত লাগাইলো তারা, হ্যাঁ? আমি বারোইছি আমার নতুন বউ লইয়া এলাকার সুন্দর প্রাকৃতিক মনোরম পরিবেশ দেখতাম, হ্যাঁ? তারা ইতিয়া ইয়া কয়, ভাবি, অখনো সময় আছে, সময় আলার ঘরর সময় আলা। খালি অত চিল্লাচিল্লি। তো চিল্লাইতাম না, কিতা করতাম, তার লগে কিতা কুকিল করতে পারতাম নি? তুমি অত বেশি বুঝলে, ঘরো যাও, তাই, ঘরো যাও, হ্যাঁ? হকল কন্ট্রোলার করতে অইলে এই যে তুমি। মানুষ, মানষে জামাই লইয়া ফারাকো, ছাড়াকো, নানান না, চাই সুন্দর জাগাত যায়। তাইন গাঁও ফাঁকাইতা। দেশ মাটি বেটিও না, হকল বেটালার কন্ট্রোলে তুমি। Miau. Miau. Bok, bok. বু, বক, বক। মিয়াও। কই গো? ও ভাবি। ভাবি। ভাই আও রে গো, ভাই আও। তোমারে দেখার লাগি এক নজর আমার জানো যে ছটফটি করে। ও ভাবি। কিগু রে? ইয়াল্লা, শুক্র আলী, আসসালামু আলাইকুম। আলাইকুম আসসালাম। ইয়াল্লা রে ভাই ফিরোজ আলী, তুই একটা ধরি আমার বাড়ি কিলা আইলি? না, ও ভাই যাই আর কইতে শুনলাম, দাদার ন কুটুম আইছইন, কইতে দেখিয়া ইয়া আল্লাহ, শরম দিস না বে, কুটুম নায়, কুটুম অইলো গিয়া আর ইয়া কুটুম ও। ও, বয়স তো মাটি ধরিল, চাই মরমু কি খাই মরমু। অখন ইতা ছায় সম্পত্তি ইতা, সেই গিয়া দেখাশোনা করতো, কইলাম, মনে যদি বয়স্ক মহিলা বিয়া করি, ইতা হিবেটিয়া মারিয়া, কোন দিন কিতা অইবো, ইতা ছায় সম্পত্তি মাইনষে খাইবা। কি আর খ্রিসমাস ইয়া গুড়ি বিয়া করিলাই। আমি মরি গেলে নাইলে তাই ইতা দেখাশোনা করবো। ও বিয়া করিলাম। কুটুম আর কিতা? হাছাউ নি? ওই। এই যে, ভাবি করো নি? ও ভাবি? হ্যাঁ? ভাবি? ইয়াল্লা। ইয়া, তুমি না, আমি তুমি নকতে লাগি বাড়ি। ইয়া, তুমি ঘরো যাও চাই। আহা, চক্কর আলী ভাবি তো আইছইন তো এক নজর দেখি না কেনে তানরে। তুমি দেখি একবারে উলি লাগাইলা, ঘরো যাও, ঘরো যাও কইয়া। বড় বাদ মানুষ রে তুমি। এই ফিরোজ আলী, তোর মাত কথা তো আমার গেছে বেশ জুইতর লাগের না। তুই কিতা কইতে চাইরে? তুই কিতা কইলি? তুই আমার বউরে দেখতে? এই, তুই আমার বউরে আবার কিতা দেখতে রে, হ্যাঁ? আমার বউগু তুই দেখতে কিতা লাগি? আহা, তুমি ইতা করো কেনে? তাইন কিতা খারাপ কিছু কইছইন নি? ওই তো ভাবি, তুমি উচিত কথা কইলায়। আমি তো ইনো কুনু খারাপ উদ্দেশ্য আইছি না, আমি তো ওগো তোমারে এক নজর দেখার লাগি আইছি। এই ফিরোজ আলী, আর তো সাক্ষী দেখরে নি? বাড়ি আইও না, একবার কোমরর হাড্ডি ভাঙ্গি ফালাই দিমু। এরে মনো কর যায় চক্কর আলী বুড়া অই গেছইন, বুড়া অইলে কিছু অইলে আবো জোয়ান কি জাগাত রইছে মে। এরে হুনো, তুমি যেন বালা করি জানো, আমি চাটলাম জোয়ানা বালা পাই না। তুরা আগে বারইছি আমি আমার বউরে লইয়া এলাকার সুন্দর মনোরম পরিবেশ দেখানি। ইয়াল্লা, ওজন মন্নুর। পাইয়া লাগাইছে নানান মাত, তার বুলে ওগুরে কাটে, কাটি গেছে। ওগুরে হে ও ফাড় দিয়ে। আর তুইও না দেখিও না বেলেঙ্কির মাত মাতর। সাথে দিবা, ইয়ানি একবারে নাল করি ফালাই দিমু। মন্নুস ইগু তো দুনিয়ার খারাপ। আমি রে বা দাদা মন্নুসর লাখান না, আমি উচ্চ শিক্ষিত, আমার একবারে সরল মনর মানুষ আমি। আমার মনটা দে নরম রে বা। এরে, তাইনরে দেখলেউ বুঝা যায়, তাইন শিক্ষিত মানুষ। কিতা কইলে? ওগু শিক্ষিত? ইগু জীবনে স্কুলর বারিন্দাত গিয়া উঠিছিল নি, হে? হিগে তার নিজর নাম খানি লেখতে পারবো। ইয়াল্লা, নাম তো ইটা বাক্কা দূরই। বরে রো বারান কিলা ওখান চিনবো নি। হে হগুর বদনাম করাইয়া মন্নুস ইগু দুনিয়ার খারাপ। আর হে বুলি বালা। তুই আর হগু তো একতালর বে। আল্লার হালাইন, আস্তা দিন না গাছো বইলে আর বিড়ি খাইলে আর ভাড়া মারলে, তুমরা বালা নাইনি? দেখি জাগে বালা গেছে কেনে বাড়ি, ইয়া কোমর ভাঙ্গিলিমু। ইয়া আল্লাহ, চক্কর আলী ভাই, হ্যাঁ? ই অত জোরে জোরে চিল্লাও, স্ট্রোক করি নি মরি যিবায়। ইয়া আল্লাহ, ভাবি নু, আজ যে সুন্দর লাগের গো ভাবি এই তোমারে। ফিরোজ আলী, অখন কিন্তু আমার মাথাত রক্ত তুলি দিলে, তুই আমার আগে থাকি হরি যা, তুই সীমা লঙ্ঘন করিলিলি। উবা রে, তুমি মাতিও না। হ্যাঁ? ভাবি, তোমার নাম কেন কিতা? আমার নাম ফুলমতি। উফ, ও যে সুন্দর নাম গো ভাবি। ও আচ্ছা, সুন্দর অইছে, অখন এই যে হয়, হরি যা, হরি যা। গেলে নি? কবিতর কবিত বাড়িয়া, বাড়িয়া একবারে হন রাজনীতি ভাঙ্গিও। তুমি না কিতা, তুমি করে না চাই। ইয়ে করে না কেনে? কিতা তুকইন মাঝে চিন্তা করছেন? এই, ইগু তো দেখিয়ার গাঁওর হকলতে তুমার আমার বউরে লইয়া, বউরে লইয়া নারিং বিরিং আরম্ভ করি দিছইন, হ্যাঁ? এই যে রাস্তাত পাইলে কুপ্রস্তাব, এই যে বাড়িত ইয়া কয় সুন্দর লাগে, তে নাম জিকায় এই সেই। না, আমরার এলাকার অউ যে জমির আলী, হে তো মানষর বিচার আচার করে। তারে জানাইয়া রাখা দরকার, এলাকার একজন গণ্যমান্য ব্যক্তিরে হুনাইয়া রাখা ভালা, আর না কুন সময় কুন অঘটন ঘটবো, হ্যাঁ? চিন্তা করতায় নি। এরে হুনো, মনো করতায় চক্কর আলী বুড়া অই গেছইন, বুড়া অইলে কিতা লাভ, জোয়ান কি জাগা তুই, তুমরার লাখান, তুমরার লাখান জজ ফুয়াইন্তরে, জজ ফুয়াইন্তরে আনা হানি গিলিয়া খাইলিবা আমি, গিলিয়া খাইলিবা। চিন্তা করতায় নি, শান্তি পাইলাম না, বিয়া করিয়া শান্তি পাইলাম না। হ্যাঁ, আমার বউরে শখ করছে এলাকার সুন্দর প্রাকৃতিক মনোরম পরিবেশ দেখতো। তারা উঠিয়া কয় আমার বউরে বুলে অখনো বুলে সময় আছে, চিন্তা করি দেখতো, চিন্তা হরজার ঘরো চিন্তা হরজা। এই মন্নুচ আর ফিরোজ আলী আসল শয়তান। এই যে এগুরে, এই যে এগুরে আমি গাঁও ছাড়া করমু, গাঁও ছাড়া করমু। আই যাইমু জমির আলীর বাড়ি। এ মন্নুচ নি রে? তুই বলে মনে হয় দিন পার না, আমি তো মাল মারিছি রে। তুই আবার কিতা মাল মারিছস? চক্কর আলীর বউয়ে তো আমারে পছন্দ করিলিছে রে। আমার তো তাইরে যে পছন্দ অইছে রে ভাই রে, অত সুন্দর বেটিগু কই থাকি যে আনছে রে ভাই চক্কর আলীয়ে, বুঝছো তুই? হালার বিয়ার বয়স তো একবারে গেল গিয়া, আমরার বেটিগু পাইলাম না। দূরো, দূরো। তাই আমারে না কইলো, খাটিছে তাই। এরপরে আমি গিয়া কইলাম, "আচ্ছা, তে আর আমরা বিয়া বই যাই।" তাই চিন্তা করি দেখছে, কইছে, "ওই অইবো।" চক্কর আলী চাচায় তো তান সরল মনর মানুষ, বুড়া বেটা, কইছইন, "তে আর তুই, তোর যখন ভাল লাগিছে, তে আর তুই নেগি।" দূর হেলের হেলে। ই বেটারে বেটা আস্তা জীবন হুনিয়াইলাম, তুই রাখলে দাদা। আর অখন অই গেলি নি বেটা তোর চাচা। চাচা অইলে বেটা কিলা নিবে বেটা বেটি। ইতা তো বা আমি খুশির ঠেলায় কই দিছি। চক্কর আলী ভাইর বউরে আমি I love you কইছি, আর তাইন আমারে I love you two কইছইন। দূর গফিয়ার গফিয়া। হারা গফ দেওয়ার আর জাগা পাইরে না। অউ দেখরে নি জুতা, পাটার জুতা, 8 নম্বর জুতা দি বাড়িয়ে তোর একবারে দাঁত তো গলটি ফালাই দিমু। তাই আমার, তাইরে আমি বিয়া করতাম, তাইরে আমি পছন্দ করছি। তুই আবার কিতার লাগি গিয়া রে, ইবায় বুলকা বুলকি করো। এরা খবরদার কইলাম, খবরদার, তাইর মুখে তুমি আত বাড়াইবায় না। তাই অইলো আমার প্রেমিকা। জানে ওলা কর রে বেটা, আরা কষিয়া যেলা গাছ ছিড়ইন, আলা কষিয়া আনিয়া ওলা তোরে ছিড়িলতাম, তক্তা বাড়ি করি ফালাইতাম তোরে ছিড়িয়া, বুঝছত নি? তোর কিতা বে মনো একটু দয়া মায়া অয় না নি? যে আমি দেখছাইন বুড়ো অইযিয়ার। আর আমি বিয়া করলে মানে কিতা আমার বউ থাকবো, মানে তো তোরু। তুমি আউয়ারে কাউয়া বুঝ দেও নি? তুমি বিয়া করিয়া 2 দিন বাদে মরি যিবায় বুড়া বেটা, বাদে তাইর জীবনীগু নষ্ট অইবো না নি? এক কাম করি, আমি বিয়া করিলাই, আমি বিয়া করলে আমার বউ মানে তুমার বউ অইযিবো। এই, তোর তো জানা নাই রে, আমার লগে যে এখান তাকলদা থাকে, বুঝছত নি? জানে ওলা কর রে বেটা, যুদি ইখান ব্যবহার করিলাই, তে তোরে টুকরাইয়া, তোরে টুকরাইয়া একবারে হুকন বানাইয়া রাখি দিমু, জানোস নি? তুই হরি যা, আমার পথ থাকি হরি যা তুই। অইছে, ইতা টাকলদা উকলদা দেখাইয়া মনো করছো নি, আমারে পিছ মারিয়া তুমি বিয়া করিলতায় ফুলমতিরে? ইতা পারতায় নায়, মন্নুচ ইতায় ডরাইন না। ধুর, ধুর, তুমরা কমিন কম জাতর লগে গিয়া মাতে বে। এই বেটা, তোর মতো মশা এগুরে মারিয়া চাই না আমি মার্ডার মামলার আসামি অইতাম। ধুর, খবিস খানো। ওই, ওই, দেখলাম না একদিন মশা এগু মারতে। তুমি আমার হামলা করবায়, আমি নিমু তাইরে। দেখি তুই পারলে আটকাইয়া দেখাইলাইছ আমারে। তুমি আমার এমরার গুড়ি বেলবই, দেখমু কিতা তুমি এমরা করো। অইছে, অইছে, যা, যা ভাই, হরি মর। তোর লগে গিয়া মাতে বেটা, তুমরা বড় কমিন রে বেটা। তাইন আইছইন কানোর বালা মানুষ আর কি। আল্লাহ রে আল্লাহ, কিতা মাততাম, বাঁচা বিষম দায়, যে দিনকাল পড়ছে। ও, জমির আলী বাড়িত নি বা? কে বা? আমি চক্কর আলী। ও, ভাইসাব, আসসালামু আলাইকুম, আয়। ওয়ালাইকুম আসসালাম। বউ, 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 বউ। এই যে, কিতা প্রয়োজন মনে করি, আমরা এবার তো দেখা উখা যায় না, আরে, আমি যে বিপদের মাঝে আছি, এক দরকারে আইছি। কিতা দরকার ভাইসাব, কই? ঘটনা অইলো গিয়া, যৌবন থাকতে সময় আর বিয়া শাদি করতাম পারলাম না, টেকা পয়সা দুদিন যার নাই আটিছি। অনে বুড়া অই গেছি, অনে তোমার বয়স বাটি ধরি গেছে, অনে মানষে কইনাও দিরা না। অয়, অয়। অনে তোমার এগু কইনা মিলাইয়া আমি কম বয়সী এগু ফুরি, তাই তো বিয়ার উপযুক্ত, বুঝছো নি? বুঝছি। বিয়া করছি, অখন তোমার ঘটনা অইলো গিয়া, আমার কথা অইলো গিয়া, আমার ঠায় সম্পত্তি আছে, ইটা তো ইয়া মরমু, ইয়ার উপরে ইটা খাইবা, আমার হালাল টেকা, ইটা তোমার ওরে বাবা, আমরা মাতি, আমরা মাতি ইটা। ওই, অনে বিয়া এখান করছি, কই আমি মরলে না, তাই ওটা খাইবো, যাইবো। আর আমারে, আমি যদি নাচি, আমার দেখা উঠা করলো। অনে ঘটনা অইলো গিয়া, আরিয়া এলাকার বারোইতো, এলাকার গ্রামটা একটু তাই ঘুরিয়া দেখতো। ও, এটা তো ঠিক আছে। আবদার করলো, বুঝছো নি? অখন আমি আর মনে করো পুরা মরা সমাজও না, এমনি জমিনর সাইডে ছুইতে একটু পরিবেশ দেখানিতে আমার বউ লইয়া বারোইছি। আর ও যেন মন্নুস, ও যেন ফরমান, ও যেন মন্নুস। ফরমান আলীর ফুয়া যেন মন্নুস। ইয়া আল্লাহ, কিলা দেখিলাইছে আমার বউরে। দেখিয়া ইয়া হেনু কুপ্রস্তাব দিলাইছে। ই কিতা কও? ইয়া আল্লাহ, দেখার ওই ওখান হাতে, ও কিয়া হয়? ভাবি, তোমার বয়স কত? তো এই বেটার গেছে তোমার বাপে বিয়া দিলা কিলা? আমারে দেখলা না নি? আমার মতো যুবক ফুয়া থাকতে এই বুড়া বেটার লগে তুমি কিলা? তুমি পারছো না দুইটা বাড়ি দিতে? আরে যে হায়, আমি তো আর মাই মার্কা করিয়া এই তো বাচ্চা, এর বাদে ছাত্রী দৌড়াইয়া দিছি। আচ্ছা, বুঝছো নি? ও। ঘটনা অইলো কি, আর ইয়া, এর মধ্যে অন্য শেষ নাই। ও যে ফিরুজ আলী। কিন্তু আনারুয়া বুড়া অইয়া আসছে, বিয়া শাদিরও নাম নেই। তোমার এর মাঝে তো তার ভাইয়াইন তো তারে দেখতে পারি না। না, পারেন না, তার ও বাদ বদনাম আয় আমার কাছে। ইয়া, লেগুর মাত মাতিয়ালাম না। এর মাঝে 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 বিড়ি সিড়ি ওটাও খায়। বুঝছো নি? বিড়ির গন্ধ করে এইগুলো করে তোমার ওর গালা লই না। সব সময় মনে হচ্ছে ওগুর গালার থাকে কিন্তু এগুলো তারা বন্ধু। আরো ফরমুজ আলী, ওই কি গো? ফরমুজ, ওকে, বিড়ি খাওয়া ভাই, বাহ। ফরমুজ আলীর ভাই ওদিন ফিরুজ আলী। ইজ্জা করছে কিতা, আমার বাড়িতে গিয়া কুকা দিয়ে আমার বউরে বাকর দিছে। বাকরিয়া উঠিয়া, হে উঠিয়া করে কিতা, আমার বউ বুলে সুন্দর, তে নাম কিতা, তে তার মন বালা, তে হে বুলে প্রেম করতে, ওটা নানানটা মাতামাতি করে। আচ্ছা। এলাকার একটু মানষে যদি দেখে, তারা তো এগুলো এই নমুনা, আমি চক্কর মান সম্মান একটা লইব নি। না, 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 ঠিক আছে, আপনার যেটা কইরা ভাই, একদম কারেক্ট কথা কইরা। হ্যাঁ? আর ও বুড়া তো ওগুলো বিড়ি খাওয়ায় বা। ইয়া আল্লাহ, এটা নষ্ট করে দেয় দুনিয়া, বাবা, দুনিয়া খারাপ। নষ্ট করে দেয় দুনিয়া খারাপ। বুঝছো? ফরমান আলীর ফুয়া আগে বালা আছিল, ফিরুজ আলীর লগে টাকার বাট্টা নষ্ট হয়ে যায়। ও। অনে আমি বড় ভাই হিসাবে তোমার কাছে আইছি, তুমি তো এলাকার বিচার আচারিটা যাও, বিচার আচারও তো যাও। আচ্ছা, বাবা। দয়াগুরে চাচাই তো হইব, দয়াগুরে, ইটা আমার দাম মানতে না, আমার দাদা যখন আমার কাণ্ডে উঠি যাওয়া ফাল মারি, বুঝছো নি? তুমি এ শুনো, তুমি যেন ভালা করে জানো, আমি চাট নাই তোমার না ভালা। আচ্ছা রে বাবা, ভাই, আপনি যখন আইছেন, আপনার উপযুক্ত বিচার পাইবা, ওই। আমি এটা করিয়া দিমু। আমার এখন খাই দেখি। আচ্ছা, দেখিয়া দিমু। ওই। আপনার আমি খবর করবো, হ্যাঁ? ওই। অসুবিধা আর তুমি হচ্ছে তো বইতে জানি এখন, চা খাই যাই। না, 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 চা খাই, তোমার বউ একলা বাদ দেই কি? ও, তাই থাকি নি? আচ্ছা, তো সময় খাই যাও, গান যাও, বহুত দিন দেখা হইলো ভাই সাহেব। ওই, ওই, বুঝলেন? কে আইবে? হ্যাঁ, চলো, আইবে। যখন হ্যাঁ, সালাম আলাইকুম। কিরম করছে না, ঠিক আছে। হ্যাঁ, সালাম আলাইকুম। দেখরায়নি অবস্থা, গাঁর ফুয়া বাংলায় পুরা নষ্ট হয়ে গেছে। হায়, দিলাম গো। চক্কর আলী ভাই নি? আসসালামু আলাইকুম। আলাইকুম আসসালাম। এই শয়তানের শয়তান, তুই আমারে সালাম দিলে কিতা লাগি? কেনে বা, কেনে? তুই তো আস্তে আস্তে চরিত্রহীন। আমি কিতা করলাম? আমি কিতা করছি? কেনে, এই, তোরে কতদিন কইছি তুই আমার চকুর আগে পড়তে না, এর বাদে তুই আমার চকুর আগে পড়স। তুই আইজকু গেলে বিকালে আমার বাড়িত গিয়া বালা উলা মাতলে, আমি তো মনে হচ্ছে তুই বালা হয়ে গেছস। কিয়া কোন সাহসে আমার বউরে কুপ্রস্তাব দিলে রে? হ্যাঁ? আচ্ছা, চক্কর আলী ভাই, হ্যাঁ? সুন্দর বউ কইতে জানতে। আল্লাহ মাবুদ, জানে কর, জানে কর, ছাত্রীর বদলে আমরা লাঠি বাবা, ওগুতি দেখলেন। এই ওগুলোই আমার জীবন। তার তাই না রে বাবা, দূর, ওই জোয়ান কি রইছে নি তোমার ওখানে? তুই বুড়ো হইয়া আসত, কানা, লেংড়া, লুজা, এগু দেখিয়া বিয়া করস না কেনে, বালা বেটিনতে তোরে মানতে দিত না। না রে বাবা, সেগুর ফুরি বাটি দি বালা বেটিনতে তোরে টান দিলাইব, হ্যাঁ? তোমার বউ আজ পুরা বেটা, এর মাঝে তোমার কাম কাজ চিনস না, নিষ্কর মাহলা খেলা। তোমার বউগু আমার যে বালা লাগছে রে বাবা। কেনে কিতা করতে, হেঙ্গা করতে নি আমার বউ? যে সুন্দর লাগে। আচ্ছা, ও তো সুন্দর বেটি কই থেকে আনলা? আর এগুর বাপে কিতা বুঝিয়া দিল তোমার কাছে? আমি তো অনেক কিছু চিন্তা করি এই যে হায়, তারা বালা মানুষ, তারা বালা মানছে, বালা মানছে টান দিছে। তুমি হইলে গিয়া কমিন কম যা, তোমার এন কোন বালা মানছে ফুরি লইব? আচ্ছা, চক্কর আলী ভাই, শোনো, হ্যাঁ। তোমার হালি উলি আছে নি বাবু? তোরে জানে কর যে, তো কিতা করতাম আমি, এই হুন। মনে করতে চক্কর আলী বুড়া হয়ে গেছেন, বুড়া হইলে কিছু লাভ, জোয়ান কি জায়গা রইছে? দূর মিয়া, জোয়ান কি দিয়ে কিতা করবায় তুমি? তুমি পারবায় নি আমার লগে? কেনে, তুই কিতা আমার লগে মাইর করবে না কিতা? ইয়া আল্লাহ, আচ্ছা, ইবা কইতে গিয়া ও কথা কও। গেছলাম ও জমির আলী ভাইর বাড়ি, তাইন তো এলাকার একজন মুখ্য বিচারী। হে গো বিচারী। জমির আলী। আর দূর আমার এমলার বিচারী, আমার এমলা করবো নি এ বিচার আমার। তোমরা কিতা? আমি হইলাম মুখ্য বিচারী এই গাঁওর মাঝে। এই, হ্যাঁ। ও যেন সরাবত আলীর বাড়িত একবার বিচার হইছিল, আর তুই যেন গিয়া ময়-মুরব্বির সামনে ঠেং তুলিয়া বইছিলা, আর অকলে যেন দিছিলা কম্বলে বাড়ি, ইখান ফাওয়ারি লিখে। দূর, দূর, করে দিলে। আল্লাহ, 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 আল্লাহ। ই দিন গেছে কি? ই দিন গেছে কি? অখন আইও কইও, তোমার জমির আলী কইও, বিচার করতো আমার। আমি করিয়া দিলাম তার বিচার উল্টা। আচ্ছা। হ্যাঁ। হুন, হুনা। অনে তুমরা, আমি তো, তুমরা তো, তুমরা এই যে যা আরম্ভ করছো, তুমরা আমার বাড়িত আইও। তে তুমার অউ রাস্তাঘাটে পাইলে মন্নু হাউগুরে তুই যুক্তি দিছত। হাউগে আমার বউরে কুপ্রস্তাব দে, তুই আমার বউরে এরে, মন্নুসরে আমি কাটিলিমু। মন্নুসে যেটা বেড়াছেড়া করে আমার, আমি কাটিলিমু তারে। কিতা কাটিলিবে? খবরদার কইলাম। এই, আমার আগে থাকি হরি যা। আমার আগে থাকি হরি যা। এরে, তুই বালা করি জানোস, আমি ইতা আটলাম কি মানে বালা হয় না। তুই কিতার লাগি আমার বিয়াতি বেটিরে তুই কুপ্রস্তাব দিতে? গেলে নি? গেলে নি? খবিছ, খবিছ অকল। আমি নিমু তুমার বউরে। উল্টাই নিবায়? চিন্তা করে নিবা শুনা, হ্যাঁ? বিয়া করিয়াও শান্তি মিলের না। খবিছ অকল খানোর, হ্যাঁ? মরি যাইমু, মরি যাইমু, বেশ বাকি নাই। এ, জমির আলী ভাই নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, তুমরা তো আমরারে দুইওগুরে মনে মনে তুকাইয়ার রে। কেনে আপনে আমরারে তুকাইরা? আমরার গেছে কিতা আপনে কুনু টেকা উকা পাইন না কিতা? টেকা পাইমু নি না, ইটা বউত পরর মাত। কিন্তু তুমরা দুইওগু যে এত পরিমাণের খারাপ অইবা, আমি তো কুনুদিন ভাবতেও পারছি না রে। কেনে বা, আমরা আবার কিতা করলাম? না, তুমি তাইন তো কিচ্ছু করছো না, তুমি তাইন তো দুইজন দুধে ধুয়া তুলসী পাতা। আহা, আমরা কিতা করলাম তে আগে, অউ কথা তো বুঝাইয়া কইবায় আমরারে। আমরা কিতা দুষ করলাম? তুমরা হুনলাম শুকুর আলী ভাইর বউরে কুপ্রস্তাব দিছো, বেটায় আমার বাড়ি বিচার দিলো। ইটা হাছা নি রে? হাছা না মিছা ইখান কিতা আপনারে কওয়া লাগবো নি? আপনে কিতা এলাকার মুরব্বি না কিতা আপনারে কইতাম আমরা? কিতা? চুপ থাকো বেটাইন। তুমরা দিনে দিনে বুড়া অইরা, শয়তানর গুড়া অইরা, আর বেটার বিয়াতি বউরে তুমরা নিয়া প্রেমর প্রস্তাব দেও। কত বড় কাম করছো তুমরা। এই, তোর ঘরো কিতা মা বইন নাই নি? তুই এগুর লগ ধরি তো পুরা নষ্ট অই গেছত রে। হ্যাঁ? তুমরা দুইওগে মিলিয়া আর বেটার বউরে যে তুমরা কুপ্রস্তাব দিরায়, আর যুদিন তুমরা আর বেটার বউরে তুমরা কুপ্রস্তাব দিবায়, তে কিন্তু খুব খারাপ আছে। আর তোর পাইলেই তোর বাপরে, তোর বাপরে পাইয়া দেখো না তোর আমি কিতা ব্যবস্থা নিই। জি না, জি না, আপনে কেউরে কইন না যেন, আমরার ভুল অই গেছে, আর যাইতাম না, আর তান লগ ছাড়ি দিমু। তাই স্যার, তার লগে চলবা। তুমারে কইয়ার, তুমার এক পাও গাতো আর এক পাও পারো। আইজ মরবা না কাইল মরবা, আর এক বেটার বেটিরে তুমি কিতার লাগি কুপ্রস্তাব দেওয়ার চাও? জমির আলী ভাই, আর ইতা ভুল অইতো না ভাই, আমরা ভুল করিলিছি যে আরেক বেটার বউরে ইলা করাটা ঠিক অইছে না। আসলে বয়সও বাড়ি গেছে না নি, আর বিয়া শাদিও করছি না, আর বুঝছি না, না বুঝি গিয়া আরেক বেটার বেটির লগে আর ইতা হুনি না যাও। না ভাই। আর অইলে কিন্তু খুব খারাপ অইবো, বুঝছো? তুমার আমরা কিন্তু লাস্ট ওয়ার্নিং দিলাম আমি, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাপ রে বাপ, কিতা কররা গাঁওর বুড়াইন্তে, দেখরায় নি অবস্থা। শক্কর আলীর বউ কিতা অত সুন্দর নি, গাঁওর বুড়া জোয়ানে হক্কলটি দিকে পাগল অই গেলা। দেখি যাই গিয়া একবার তা দেখি, আমার তো আর বউবিনও নাই, আর আল্লাহ দিলে তো মনে করো শরীলর স্টেপ অখনো সব ঠিক আছে। আর শক্কর আলী তো খুব বুড়া, বউকে পাত্তা দেয় না, সম্পদর লোভে বিয়া করছে। দেখি যাই, ইয়া কিচ্ছু করতে পারি নি, দেখি। আমি তো এখনো তরতাজা যুবক, আমারে দেখলেউ কিমান খাটি যায়। দেখি গিয়া একটা সুযোগ পাই নি। বুড়া বেটারে যখন তাই পছন্দ করছে, আমি তো জোয়ান, এর মাঝে অত গাঁওর বিচারি, অইবো কাম অইযিবো। শক্কর আলী ভাই বাড়িত নি বা? শক্কর আলী ভাই? না, বাড়িত নাই। এ, কিগু রে? আমি বা ভাই। ইয়া আল্লাহ, জমির আলী নি বে? ও। এ, তুই আইছত বালা কথা, ইনো ইয়া দেখি চুরর লাখান ডাকর, হে? না বা ভাই, আপনারে দেখতাম জানে টানে, রো আইলাম ভাই। আচ্ছা, আচ্ছা। ও। তোর তো মতলব বালা নাই, আমারে যে তুই ডেইলি হর হামেশা দেখরে, তুই যে চাই আমারে দেখার লাগি বাড়িত আইলি। ও তো ভুল বুঝিলে রে বা ভাই। না, তুমার লাগি জানে খুব টানে রো আইলাম, কই দেখিয়া যাই। আচ্ছা নি। শক্কর আলী ভাই, অউ যে গাঁওর দুই ফুয়ায় ভাবিরে সাতাইতা, ইতারে সাতাইতে অইতো না, ইতারে আমি শাসাইয়া আইছি, বুঝছো নি? আর কুনু সমস্যা সমস্যা নাই, তুমি অখন নিশ্চিন্তা ভাবিরে লইয়া গাঁও ফাঁকো, কুনু সমস্যা নাই ভাই, বুঝছো নি? কিচ্ছু অইলে কইবা, আমি তো আছি। বড় বালা কাম করছো রে বা ভাই, ইয়া আল্লাহ, আমার বেটার নতুন বউ। তাই জানে কইছে, একটা এলাকার সুন্দর মনোরম পরিবেশ ঘুরাইয়া দেখতো। লইয়া অনো সড়কো বারইলাম যদি, ইয়া আল্লাহ, খবিছ খবিছ অকলে পাইয়া নানান ধরনর নানান কথাবার্তা কয়। কয় আমার লগে বুলে ই বেটি খাটিছে না, তার লগে বুলে খাটিলে, খবিছর খবিছ। ইয়া আল্লাহ, আরেগু বাড়িত আইছে। আইয়া অনো আইয়া কুত্তার ডাক, বিলাইর ডাক ডাকে। দিছি সাতটি বাড়ি ইয়া। তে যাই হোক, তুমি আমার নিজর মানুষ, নিজর মানুষ, গতিকে তুমার বিষয়টা কওয়ায় আমার ফায়দা অইলো। তে যাও, আর নায় মানষে দেখলে ইটা তো শরম, বুঝছো নি? অনেক ঘটনা অইলো গিয়া, আর আইছো যেহেতু বাড়িত চা এক কাপ খাইবায় নি, ও তাইনরে আমি কইয়ার, কইয়ার। না, চক্কর আলী ভাই, আমি তো চা খাইয়া আইছি। তে ভাবিরে দেখি না, ভাবি গেলা কই? এই জমির আলী, তোর তো হাব ভাব বেশি বালা নায়, হে? তুই ইলা চাস কিতা লাগি রে, হে? ও বাবা রে বাবা, তুমি মাতিও না। ভাবি, ও ভাবি, ভাবি কই গো? না, না, তাইন তো আছইন, কাম করতা। কিতা বাবা, ডাকরা নি আমারে? তুমি ইনো বাড়িত আইলা কিতা লাগি? আমি তো কি মাতি আর? মাশাআল্লাহ। অপূর্ব। চক্কর আলী ভাই, অত সুন্দর বউ, তুমি কিলা বিয়া করলায় ভাই? এই জমির আলী, তুই কিতা কইলি? তুই কিতা কইতে চাইরে, হে? তুই মনে করছস তুই চক্কর আলী বুড়া অইগেছইন? বুড়া অইলে কিতা অইলো? আবার জোয়ান কি জাগাত রইছে? আমি অত সুন্দর বেটি বিয়া করতাম, অত কে বিয়া করতো? তুই বিয়া করতে নি, হে? আর আমি বেটি বিয়া করলাম, তুই যে কেউ না আইয়া তুমার কইলে, হঠাৎ তুই শাসাইয়া আইছস, বালা কথা। অনে উঠিয়া কথা, আমার বউ অপূর্ব সুন্দর, কিতা কিতা, হে? দূরো, তুমি খালি ভুল বুঝো। তাইন কিতা খারাপ কিচ্ছু কইছইন নি? ওই তো ভাবি, তুমি মুরো গেলায়। তুমারে কিন্তু আমার মাশাআল্লাহ খাটিছে, খুব পছন্দ অইছে। দূর, দূর। খবিছ, খবিছ, তোর আবার খাটিছে না খাটিছে কিতা রে? আমি বেটা তিনবার কবুল কইয়া তাইর লগে আমার বিবাহ সম্পন্ন অইছে। তাই আমার বিবাহিতা স্ত্রী। তুমি কিন্তু আমারে ভুল বুঝরায় রে বাবা। ভুল আমি কিলা বুঝলি আর? হে, ও দেখো তাই। তুমারও তো খাসলত খুব খারাপ। যে ডাক্তার তুমি বারো যাইলে কিতা লাগি, হে? তুমি জানো না, পয় পুরুষর সামনে বারো নিকাল একবারে তুমার বালা নায়। হ্যাঁ? এই, তোরে তো বালা মানুষ মনে করছিলাম রে। তুই কইলি, ওটারে শাসাইয়া আইছস, ওটারে বন্ধ করিয়া তুই আইছস, ভাবি, আরে বাবা, মানুষ চিনে, চক্কর আলী ভাই, বুঝছো নি? ভাবি মানুষ চিনে, এর লাগি বারোই আইছে। ওটারে, এ তুমার সামলাইয়া হে আইছে না বেলেঙ্গি মারতে করি। চিন্তা করতে নি তার সাহস, হে? আমি তো মনে করছি এ বালা, কিন্তু এ তো বালা নায়। এ তো ই জগতর খালা। চক্কর আলী ভাই, আমি বুঝিয়ার তুমি তার রাগর মাথায় মাতিরায়, বুঝছো নি? আমি আমার দাড়ি পাকলে কিতা অইছে, আমার কিন্তু অখনো টকটকা যুবক, আমার অখনো পুরা প্রচুর বল শক্তি আছে, বুঝছো নি ভাই? না ভাইসাব, ইখান আপনার মাতে বুঝা যার। ও সোনা মাই গো, চিন্তা করা যায় নি, হ্যাঁ? তাই ও জমির আলীর লগে বইয়া কি রসর মাত মাতের, হগুর লগে বইয়া হে হগুর, তাই হগুর কথায় সম্মতি দে। এই জমির আলী, তুই এই মুহূর্তে আমার বাড়ি থাকি বারইয়া যা। আমি চাইয়ার না, আমি ছাত্রী তুলি লইতাম তোর অফিস, বুঝছস নি? তোরে আমি হুরুমার থাকি চিনি, তুই তো বে এই জগতর বাদ। হাইলার হাইলা, অনে তুমার আইতে আমার বউরে কুপ্রস্তাব দেওয়ার, বারইয়া যা গি, বারইয়া যা গি, আমি আরো কিতা কই দিমু, মজা একটা খারাপ করিস না চাই। আহা, চক্কর আলী ভাই, তুমি কিন্তু আমারে ভুল বুঝরায়। তুমি জিনিসটা কিন্তু বুঝার চেষ্টা করো, আমি কিন্তু কিন্তু আর কিন্তু কিতা রে? আমি তো যা বুঝার বুঝিলাইছি। তোর মেইন উদ্দেশ্য অইলো গিয়া তুই আমার বেটিরে তোর পছন্দ লাগি গেছে, তুই ওগুরে এঙ্গা করতি। যা গি, তোরও যখন নাই নি, ওগুরে মাত কথা ভালা লাগছে। তুই যা গি, যা গি, ওগুরে লইয়া। তুমি তো কিতা কও? দেখান কইয়া রাখা হচ্ছে। এই, আবার আমার বাসা আছে। তোর কিতা মনে অয়, আমি কিতা বুড়া অই গেছি? ভাই, তুমি কিন্তু ভুল বুঝরায়। এই যে, হায়, আমি চক্কর আলী মনে করতে আমি বুড়া অই গেছি, তুমার লাখান 10 বেটারে খাইতাম পারমু। ভাবি, বাইরে কিছু মনে করতে আমি বুড়া বেটায় বেটি খুব বিয়া করছি, এগুলো রাখতাম পারমু নি, বিনতে পারমু, ওটার লাগি তুমি জান গাঁর হকল, হকল কি পাগল অই গেছো, নাই নি? এই যে, আমার কাছে করিয়েছে। যাবি আবার। ভাই, তুমি কিন্তু ভুল এই, আই দেখান, আই দেখান, আই দেখান, আর টুকরাই নিবো, ফুয়ারে যাস না, আই দেখান তো। তেলে নি। চিন্তা করে জানি তারা চাও, হ্যাঁ? বিয়া করিয়াও শান্তি মিলের না। আমার কথা অইলো কি, আমার বউ, আমার বউ যেহেতু তুমার ইনো, তুমার গাঁও দেখতো চাই, এলাকার সুন্দর মনোরম পরিবেশ দেখতো, তে তুমরা কিতা লাগি আইলা না আমার বউরে সুন্দর আর বান্দর কইতে? এই যে, তুই করে রাখেন, করে রাখ। চিন্তা করে যায়নি, বিয়া করিয়াও শান্তি নাই।